V9 న్యూస్కి స్వాగతం. ఇప్పుడు హెడ్లైన్స్. ఈరోజు తెల్లవారి నుంచే పేరెంటాలు అమ్మవారికి నీళ్ళ అభిషేకం చేసి సాంప్రదాయ దుస్తులతో వచ్చి అమ్మవారు నుండి వచ్చిన నీళ్లను తలపై చల్లుకొని భక్తి శ్రద్ధలో చాటి చెప్పారు. తమ బిందుతో తెచ్చుకొని అమ్మవారిపై వేసిన నీళ్లు తలపై చల్లుకొని ఎంతో భక్తి శ్రద్ధలతో తల్లిని వేడుకున్నారు. నా బ్రెయిన్లో 1,00,000 తొలి సందర్భంలో అబ్బాయి ప్రతాప్ గారు వచ్చారు. మిగతా వెంకరాజు గారు వాసు, తర్వాత పల్లెతూరుగా మిగతా మన గ్రామ పెద్దలందరూ కలిసి వచ్చారు. ఈ కార్యక్రమంలో అన్యాయం చేయడానికి ఒకసారి మా సార్థం నమస్కారం. ఈరోజు 28వ వార్డులో ముత్యాలమ్మవారి పండుగకి హాజరవుతుంది జరిగింది. మహిళలు అందరితో కలిసి అమ్మవారిని దర్శించుకుని అందరితో పాల్గొని సంతోషంగా చెప్పండి సార్, చెప్పండి. 24వ వార్షికోత్సవంగా మనం కట్టేసిన తర్వాత 24వ వార్షికోత్సవం పూర్వం చిన్నగా దాన్ని డెవలప్ చేసి విగ్రహం తయారు చేసిన చేసేవారు మా పెద్దలు మా కుర్రాళ్ళు ఈ 28వ వార్డులో గెలిచిన ఈ ముత్యాలమ్మ తల్లి అమ్మవారి 24వ వార్షికోత్సవం సందర్భంగా ఇక్కడ గ్రామ పెద్దలు ఉత్సవ కమిటీ సభ్యుల ఆధ్వర్యంలో ఎంతో అంగరంగ వైభవంగా జరుగుతుంది. ఎందుకంటే ఈ ముత్యాలమ్మ పండుగ ఈ చుట్టుపక్కల చాలా పెద్ద గ్రామాలకి పెద్ద ఇలవెలుపు మహాతల్లి. ఎందుకంటే ప్రతి సంవత్సరం ఇక్కడ అంగరంగ వైభవంగా ఇక్కడ గ్రామ పెద్దలు సహకారంతో ఎంతో వైభవంగా జరుగుతుంది. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా విచ్చేసిన మన తూర్పు ఎమ్మెల్యే గారు అబ్బాయి ప్రతాప్ గారు విచ్చేశారు. అదేవిధంగా లోకల్ రాజకీయ నాయకులు అందరూ విచ్చేసి కనకరాజు గారు, అలాగే ఉత్సవ కమిటీ పెద్దలు మన మూర్తి గారు, గాయత్రి గారు, అలాగే గ్రామ పెద్దలందరూ ఇచ్చేసి ఈ కార్యక్రమం ఎంతో జయప్రదం చేశారు. ప్రతి ఏటా అమ్మ ఆవర్తలకు ఆశీస్సులు అందరికీ ఉండాలని చెప్పి ఉత్సవ కమిటీ సభ్యులకి ఇక్కడ ఇచ్చేసిన ప్రతి ఒక్కరికి ఆశీస్సులు ఉండాలని చెప్పి మనస్ఫూర్తి కోరుకుంటాం. తెలిసిన గ్రామ దేవత శ్రీ ముత్యాలమ్మ పండుగకు మమ్మల్ని ఆహ్వానించినందుకు ఈ గ్రామ ప్రజలకు, ఇక్కడ ఉన్న భక్తులందరికీ, ఈ గ్రామ కమిటీ వారికి ముఖ్యంగా నేను కృతజ్ఞతలు తెలియజేసుకున్నాను. ఈ పండుగలో ఈరోజు భాగస్వాములు అవడం చాలా సంతోషంగా ఉంది. ఈరోజు అమ్మవారికి 24వ వార్షికోత్సవం జరుగుతున్నది. ఈ సందర్భంగా ఈరోజు మహిళలు అందరితో కలశాభిషేకం అమ్మవారికి జరుగుతుంది. ఈ సందర్భంగా ఈ గ్రామ ప్రజలందరికీ ఈ అమ్మవారి చల్లని ఆశీస్సులు, ఆరోగ్యాలు ఇస్తారని కోరుకుంటూ సెలవు.